มื้อนี้สิมาเล่าเรื่องราวในอดีตให้พี่น้องเฮาฟังเนาะ ซึ่งอยู่ในความทรงจำของข้าพเจ้า อยู่ในสมัยยังเป็นเด็กน้อยอายุ 11 12 ปี มันมีเหตุการณ์หนึ่งเนาะ เหตุการณ์นั้นก็คืออาการเจ็บหัว เจ็บหัวนี่ เมื่อตะเว็นขึ้นฮอดประมาณ 8 โมง 9 โมงนี่ มันสิเจ็บ เจ็บอยู่จั่งซั้นแหละ เจ็บหัวนี่ เจ็บ เจ็บทุกมื้อ ทุกมื้อ เจ็บทุกมื้อ ทุกมื้อ อยู่ประมาณ 3-4 มื้อนี่ เจ็บตลอดเนาะ บาดนี้ถ้าแม่อยู่เฮือนหั่น เพิ่นก็บ่เข้าใจว่าสาเหตุมันเป็นหยังมันจั่งเจ็บหั้นนะ ตอนนั้นอยู่บ้านนอกบ้านนาเฮา อยู่ตามชนบทเฮา มันก็บ่มีแพทย์มีหมอเด้ การเบิ่งแยง การປິ່ນປົວกัน มันก็บ่ได้ทันสมัยคือปัจจุบันนี้ ก็บ่ได้ไปกวด บ่ได้ไปวิเคราะห์ว่าสาเหตุมันเจ็บย้อนอิหยังหั้นนะ เฮาก็บ่เข้าใจ ตอนนั้นก็บ่ได้เป็นได้ป่วยซั้นดอก คันเจ็บจั่งซั้นน่ะ เจ็บคู่มื้อคู่มื้อ ฮอดยามได้เจ็บ ฮอดยามได้เจ็บจั่งซั้นหั้นนะ บาดนี้น้าบ่าวหั้นนะ เพิ่นก็มาบอกว่า เจ็บแบบนี้มีแต่เจ็บย้อนตะเว็นยิง เพิ่นว่า ตะเว็นยิงนี่ให้เฮ็ดแบบนี้เด้อ เพิ่นว่า เพิ่นก็บอกวิธีว่าให้สานส้อน ให้สานส้อน ส้อนเข้าใส่ปลาหั้นเด้ แต่ว่าส้อนใส่ปลาปกติมันก็ใหญ่หั้นแหละ แต่ว่าเพิ่นว่าให้สาน สมมุติเอาให้สานน้อยๆ เนาะ แล้วก็เฮ็ดหน้าธนู หน้าธนู ปกติหน้าธนูมันก็ใหญ่ แต่ว่าเพิ่นสมมุติว่าให้เฮ็ดน้อยๆ ให้มันคือหน้าธนูหั้นนะ แล้วทั้งส้อนทั้งหน้าธนูหั้น เอาไปวางไว้เทิงหลังคา มัดติดกันนะ หน้าธนูก็หากพร้อมเด้ หากคือเฮาสิยิงนี่นะ แล้วก็เอาไปวางไว้เทิงหลังคาหั้นเด้ ก็เฮ็ดตามเพิ่นเนาะ ก็ตามภาษาของเด็กน้อยหั้นแหละ แต่ว่าก็เฮ็ดเองหั้นแหละ เอาไม้ไผ่หั้นแหละมาสาน เฮ็ดส้อนหั้นเนาะ แล้วก็เอาไม้ไผ่มาเหลาๆ เฮ็ดหน้าธนูหั้นนะ แล้วก็ไปวางไว้เทิงหลังคาคือเพิ่นบอกหั้นนะ บาดนี้คันเฮ็ดจั่งซั้นแล้ว มื้ออื่นมาหั้นนะ ปรากฏว่ามื้ออื่นมา ปรากฏว่ามิด มิดปานปิดถิ่มเลย เจ็บหัว บ่เจ็บหั้นนะ สาเหตุมันย้อนอิหยังหั้นนะ ก็ยังงึดอยู่ งึดจนมาฮอดเท่าคู่มื้อนี่แหละเนาะ แม่ก็ถามว่า "เป็นจั่งใดหำ เจ็บบ่" "บ่ บ่เจ็บ เซยอยู่" ว่าซั่น ตัวเองก็งงเนาะ งงมาฮอดคู่มื้อนี่ งงเลย งงแท้งงว่า ว่า เอ้า มันเซาเจ็บได้จั่งใด เซาปุบปับโลดหั้นนะ จั่งว่าบาดนี้ หมู่เพื่อนพี่น้องเด้ ไผเคยมีอยู่บ่เหตุการณ์สำคัญๆ ในวัยเด็กน้อยจั่งซี้นะ เอามาเล่าสู่กันฟังแหน่เนาะ